고즈넉한 한옥마을 옆에 핑크빛 물결이 펼쳐졌습니다. 꽃 이삭이 쥐꼬리를 닮아 분홍 쥐꼬리새로도 불리는 외래종 핑크뮬리. 인물을 더 돋보이게 하는 분홍빛과 함께 추억을 남기려는 가을 나들이객들로 북적입니다. 코스모스와 국화도 질세라 존재감을 드러냅니다. 일부러 왔는데 날씨도 너무 좋고 생각보다 예뻐서 사진도 잘 나오고 처음 봤는데 되게 신기한 것 같아요. 따스한 햇살을 머금은 국화가 만개했습니다. 수백여 종의 국화는 맑은 가을 하늘과 어우러져 오색 물감을 칠해놓은 듯합니다. 나들이객들은 꽃길을 걷고 그윽한 국화 꽃향기를 맡으며 추억 만들기에 나섭니다. 포토존에서 사진도 한 장 찰칵. 아름다운 국화를 기억 속에 담습니다. 가을 날씨도 좋고 국화도 이쁘게 잘 만들어놔서 여기 오시면 즐거운 주말이 될 것 같아요. 올해 한평 국향대전은 한반도 화해 분위기에 맞춰 평화와 통일 이야기를 담았습니다. 한반도 지도가 국화로 장식됐고 통일호 열차도 국화로 아름답게 꾸며졌습니다. 평화 통일 다리는 한반도기가 꽂힌 백두산과 한라산을 연결합니다. 국화와 만난 수백여 점의 분재들도 한 폭의 동양화를 그려냅니다. 한평 국화 축제 처음 왔는데 너무 신기한 것도 많고 너무 아름다운 게 많습니다. 정말 좋습니다. 깊어가는 가을을 느낄 수 있는 한평 국향대전은 다음 달 4일까지 계속됩니다. MBC 뉴스 김양훈입니다.